우리 행복나무는 작년에 꽃이 피고 5월달에 피었거든요. 근데 키가 너무 크고 그래서 가을에 우예를 좀 잘라줬어요. 그랬더니 이렇게 금년에는 새순이 나와갖고 싱그럽게 잘 크고 있습니다. 이렇게 행복나무는 키우기가 쉽대요. 그리고 또 올해도 꽃을 기대하고 있습니다. 꽃이 또 피면은 다시 한번 보여드릴게요. 얘는 참 물만 조절을 잘하면 잘 크대요, 이거리. 좀 마르기만 안 하고, 또 너무 습하지만 안 하면은 너무 잘 크더라고요. 참 예쁩니다.